এর মাঝে মিশরো একজন নয়া বাদশা অইলা, এইন ইউসুফর বিষয় জানইন না। এইন নিজর ফজা অকলরে কইলা, "চাইয়া দেখো, বনি ইসরাইল আমরা থাকি বেশিও আর বলআলাও। তে আও, আমরা এক ফন্দি করি, ইতা জানু আর না বাড়ইন। আর নায় তারা বাড়িয়া হেষে যুদ্ধর কালো আমরার দুশমনর লগে মিলিয়া আমরার বিরুদ্ধে যুদ্ধ করবা, বাদে আমরার দেশ থাকি যাইবোগি।" তেউ তারা সর্দার লাগাইলা এরারে মারিয়া ধরিয়া জুর-জুলুম করিয়া কাম করানির লাগি। এরা ফেরাউনর ফসল রাখার লাগি পিতুম আর রামাসেস নামর দুইটা টাউনও বানাইলা। অইলে এরার উপরে যত বেশি জুর-জুলুম করা অইলো, এরাও অত বেশি বাড়িলা আর ছিতরিলা। এরলাগি মিশরী অকলে বনি ইসরাইলরে খুব ডরাই গেলা। ডরাইয়া এরারে দি আরো কঠিন কাম করাইলা। ইতা দেখিয়া ফেরাউনে নিজর ফজা অকলরে হুকুম দিলা, "ইব্রানী অকলর কুনু ফুয়াইন অইলেউ তুমরা নীল নদো ফালাই দিও, খালি ফুড়িন্তরে জিতা রাখিও।" এর মাঝে লেবি খানদানর একজন মানষে তান নিজর খানদানর এক কইনারে শাদি করলা। অউ কইনার ঘরো এক ফুয়ার জনম অইলো। ফুয়াগু দেখতে খুব সুন্দর অওয়ায় 3 মাস ধরি লুকাই রাখলা। হেষে আর লুকাইতা না পারিয়া তাইন নলখাগড়ার এক টুকরি লইলা। অউ টুকরিত মাটিয়া তেল আর আলকাতরা লেফিয়া অগুর ভিতরে হুরুতারে হুতাইয়া গাঙ্গর চরর নলবনর মাঝে থইয়া আইলা। আর এর কিতা দশা অয় দেখার লাগি তার বইন দূরই উবাইলো। থুড়া বাদে ফেরাউনর ফুড়ি গাঙ্গো নাওয়াত আইলা। গাঙ্গর ফারো তান বান্দি অকল ঘুরাঘুরিত আছিল। তাইন চরর নলখাগড়ার মাঝে অউ টুকরি দেখিয়া তান বান্দিরে কইলা, "অউ টুকরিগু আন।" টুকরির ডালা খুলিয়া দেখলা, এর ভিতরে এক ফুয়ায় কান্দের। দেখিয়া তান মায়া লাগি গেলো। তাইন কইলা, "ইশ, ইগু তো কুনু ইব্রানীর ফুয়া।" অউ সময় ফুয়ার বইন আইয়া ফেরাউনর ফুড়িরে জিকাইলো, "রানীমা, ই হুরুতারে দুধ খাওয়ানির লাগি কুনু ইব্রানী বেটিরে পাইলে আপনার গেছে আনতাম নি?" ফেরাউনর ফুড়িয়ে কইলা, "যা, আনগি।" তেউ ফুড়িয়ে গিয়া ফুয়ার মারে লইয়া আইলো। ফেরাউনর ফুড়িয়ে তানরে কইলা, "ওগো, আমি তুমার বেতন দিমুনে, তুমি আমার অইয়া অউ ফুয়াগুরে বুকুর দুধ খাওয়াও।" অউ হি বেটিয়ে নিয়া হুরুতারে দুধ খাওয়াইয়া ফালিলা। ফুয়াগু কিছু বড় অওয়ার বাদে তাইন নিয়া ফেরাউনর ফুড়ির গেছে দিলাইলা। ফেরাউনর ফুড়িয়ে এনরে নিজর ফুয়া বানাইয়া ফালিলা। তাইন কইলা, "আমি তারে পানি থাকি টানিয়া তুলছি।" এরলাগি তান নাম রাখলা মুসা। হেষে মুসা বড় অইগেলে একদিন তান নিজর জাতির ভাইয়াইন্তর গেছে গিয়া দেখলা, তারা খুব কষ্টর কাম কররা। এর মাঝে দেখলা, তান নিজর ইব্রানী জাতির এক বেটারে এক মিশরীয়ে মাইরধইর করের। দেখিয়া চাইরোবায় চাইয়া আর কুনু মানুষ না দেখায়, তাইন হউ মিশরীরে খুন করিয়া বালুর তলে গাড়িল্লা। আর ফেরাউনেও ইতা হুনিয়া মুসারে মারিলতা চাইলা। অউ সময় মুসা ফেরাউনর গেছ থাকি বাগি গেলা, বাগিয়া মাদিয়ান দেশো বসত করার লাগি আইলা। আইয়া হনর এক কুয়ার কাছাত বইলা। বউত দিন বাদে মিশরর বাদশা মরি গেলা। বনি ইসরাইলে গুলামির লাগি কাতর অইয়া কান্দাকাটি করলো। তারার কান্দন আল্লার দরবারো কবুল অইগেলো। আল্লায় তারার ফরিয়াদ হুনলা, তাইন ইব্রাহিম, ইসহাক আর ইয়াকুবর লগে তান হউ ওয়াদা চুক্তির কথা ইয়াদ করলা। আর বনি ইসরাইলর বায় মুখ ফিরাইলা, দয়ার নজরে তারার বায় চাইলা।